ఈ వీడియోలో కనిపిస్తున్న ఇల్లు ఎవరిది అనుకుంటున్నారు? పొలిటీషియనా, బిజినెస్ మ్యానా, లేకపోతే ఏదైనా ఒక స్టార్టప్ ఫౌండరా? వీటిలో ఏదీ కాదు. ఈ హౌస్ ఉత్తరప్రదేశ్కి చెందిన ఒక కానిస్టేబుల్ది. షాక్ అయ్యారా? అవును, ఇది నిజమే. సో ఉత్తరప్రదేశ్లో అలోక్ ప్రతాప్ సింగ్ అనే ఒక కానిస్టేబుల్కి చెందిన ఇల్లు ఇది. ఈ హౌస్ వాల్యూ అయితే దాదాపు 5 crores అని చెప్తున్నారు, ల్యాండ్ వాల్యూ కాకుండా. నెలకి 40,000 సంపాదించే ఒక కానిస్టేబుల్ 5 కోట్ల విలువైన ఇల్లుని ఎలా కట్టాడు? సో ఇతనైతే ఒక ఇల్లీగల్ కఫ్ సిరప్ స్కామ్లో అయితే ఇన్వాల్వ్ అయ్యాడు. కోడిన్ అనే డ్రగ్ని ఈ కఫ్ సిరప్ మ్యానుఫ్యాక్చరింగ్కి వాడతారు. ఈ కోడిన్ అనే డ్రగ్ వల్ల ఇంటాక్సికేషన్ అండ్ ఒక మత్తు లాంటి ఫీలింగ్ వస్తుందన్నమాట. అండ్ ఇది ఇల్లీగల్గా తయారు చేసి నేపాల్కి, బంగ్లాదేశ్కి ట్రాన్స్పోర్ట్ చేస్తున్నారు. ఈ స్కామ్లో తిని ఇన్వాల్వ్ అయ్యాడు. అండ్ ఈ స్కామ్ దాదాపు 700 కోట్ల వరకు అని చెప్తున్నారు. ఎవరైతే ఇలాంటి స్కామ్స్ని కనిపెట్టి పట్టుకోవాలో వాళ్ళే అదే స్కామ్లో పార్ట్ అయ్యి కోట్లు సంపాదిస్తున్నారు. ఎనీవేస్, ఎట్టకేలకు పట్టుకున్నారు. అండ్ ఇలాంటి మరిన్ని వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. జై హింద్.